บ่ได้เลือกชนชั้นวรรณะ มันบ่ได้เลือกแม้กระทั่งสัตว์เดรัจฉานเด้ คำว่าธรรม สัตว์ทั้งเบิดเลย ที่พระพุทธเจ้าเว้า สรรพสัตว์ทั้งหลายนะ บ่ว่าคน บ่ว่าสัตว์เดรัจฉานอันอื่น เต่า หมู หมา กวาง เก้ง นก นะ เทวดา อินทร์ พรหมทั้งหลาย สัตว์ทั้งเบิด นะ แต่เฮา พุทธะแปลว่ารู้ ธรรมะแปลว่าคือความจริง ถ้าเฮาแตกฉานในตัวนี้แล้วนะ เรื่องการกระทำต่างๆ ส่วนมากบัดนี้ ถ้าเฮาแตกฉานแล้วว่า การกระทำที่เกิดก่อขึ้นจากความคิด คนเฮาสิพูดตามความคิด ทำตามความคิด ในความคิดนั้นย่อมมีสัญญา อารมณ์ ความทรงจำ ความรู้สึกที่อยากให้ได้ แล้วก็อยากให้เป็น แต่ว่าในความอยากได้และอยากเป็น ถ้าเป็นไป มีการเบียดเบียน รังแก ข่มเหง ทำร้ายให้ผู้อื่นเสียชีวิตและทรัพย์สิน นี่ การกระทำอันนี้ก็ส่งผลไปให้เกิดในอบายภพ อบายภูมิ นี่คือผลของการกระทำอันเกิดจากจิตเจตนา กายและวาจากระทำต่อไปนั่นเอง ถ้าการกระทำอันเกิดจากจิตเจตนาในการที่ทำบุญ เพื่อทำให้เกิดความสงบภายในตัวเอง หรือความสงบภายในสิ่งแวดล้อม สิ่งรอบข้าง มวลชน เอิ้นบุญ บุญคือความสงบ มันมีทั้งนอกและในนั่นเอง ต้องการอยากให้ทาน หรือช่วยเหลือบุคคลผู้อื่นให้อิ่ม ไม่ให้เดือดร้อน ให้มีที่อยู่อาศัย ให้มีเสื้อผ้าใส่ ที่ทำกินนะ ให้เขาก็บ่จำเป็นต้องไปคิดเรื่องปล้นจี้ฆ่าใดๆ ทั้งสิ้น นี่บุญ การกระทำจำแนกแจกหมู่สัตว์ทั้งหลายให้เป็นไปต่างๆ นานาสารพัด การล้วนแล้วจะเกิดขึ้นจากการกระทำของตัวเองเด้อ สิไปเป็นเปรต สัตว์นรก เป็นหมา หมู เป็ด ไก่ เต่า ปลา งัว ควาย ล้วนแล้วแต่เกิดจากการกระทำของตน นี่คือธรรมะ นี่คือความจริง บ่ได้เกี่ยวกับชาติศาสนาใดทั้งสิ้น เป็นธรรมล้วนๆ เป็นความจริงล้วนๆ อันเกิดจากการกระทำ นั่นแหละ ความเสมอภาคของหมู่สัตว์ทั้งหลาย โดยธาตุ โดยกาย ก็คือมีธาตุสี่เหมือนกัน เกิดแล้วก็ต้องแก่ ต้องเจ็บ ต้องตาย นี่เสมอกันเบิดเลย บ่ว่าสิไปเกิดโดยสูงศักดินาเพียงใดก็ช่าง สุดท้ายแก่เจ็บตาย บ่ว่าจะเกิดเป็นโดยคนรวยหรือคนจน เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย เดรัจฉานเกิดแล้วแก่เจ็บตาย นะ นี่คือธรรม นั่นแหละจั่งว่าให้พวกเฮาทำความให้มันรู้แจ้งธรรมชาติ รู้แจ้งความจริง เมื่อรู้แจ้งแล้ว การคิด การพูด การทำ มันก็เป็นไปด้วยความไม่เบียดเบียนทำร้าย นี่คือการรักษาศีลไปในโต เป็นธรรมชาติอันหนึ่งที่เฮาเฮ็ดแล้ว ไม่ได้เร่าร้อน ไม่ได้กังวล บ่ได้กลัวบุคคลอื่นๆ จะมาทำร้ายและทำลายเรา มันปราศจากความคิดนึกในความหวาดระแวง ถ้าคนทำร้ายและเบียดเบียนเด้ มีแต่ความระแวง มีแต่ความระมัดระวัง มีแต่การวางแผนเพื่อสิเอาตัวรอด มีแต่การสิกล่าวตู่ใส่ร้ายผู้อื่น โยนความผิด คิดไปเรื่อย พวกนี้ นั่นแหละ คำว่าธรรมะนี่บ่ได้แยกว่าสัตว์เดรัจฉาน หรือมนุษย์ หรืออมนุษย์ อันเป็นภูตผีปีศาจ เปรต เทวดาก็ซ่าง กระทำสิ่งใดย่อมได้รับผลของการกระทำนั้นๆ สืบไป เนี่ย คำว่ากรรมคือเฮาสร้างเอง กรรมแปลว่าเฮาสร้างเองเด้ บ่ได้แม่นว่ามีสิ่งศักดิ์สิทธิ์หรือผู้มีอำนาจที่ดลบันดาลให้เฮาทุกข์ยาก ร่ำรวย ขาขาด พิการ หูหนวก ตาบอด ขี้เหล้าเมายา ติดยา หรือเป็นไปต่างๆ นานา บ่มีผู้ใดดลบันดาลเด้ เกิดจากการกระทำแห่งตน นั่นแหละ เกิดจากการกระทำของเจ้าของเอง ถ้าเฮารู้แจ้ง นี่เรียกว่าพุทธะ ธรรมคือความจริง รู้แจ้งตามความเป็นจริงอันนี้ การใช้ชีวิตของเฮาเอง เฮารู้แล้วว่าทุกอย่างเกิดจากการกระทำของเฮาเอง เฮาก็หลีกเลี่ยง หลบหลีกได้ แล้วก็รู้จักว่าทั้งหลายเหล่านี้ก็เกิดจากความคิด นี่ ก่อนสิการกระทำสิ่งใดเป็นไปตามอารมณ์ คนที่อยู่เบื้องหลังเบื้องลึกจริงๆ คือสัญญาอารมณ์แห่งความรู้สึกที่มันจดจำเอาไว้ คืออารมณ์นั่นเอง พอใจและไม่พอใจนี่ ในความพอใจและไม่พอใจ ตา หู จมูก ลิ้น กาย เห็นรูป รส กลิ่น เสียง กระทบกัน สัมผัส รู้สึกนั่นนี่ครับ ความคิดคิดไปได้บัด ในความคิดนั่นสิเป็นไปเพื่อการเบียดเบียนทำร้าย หรืออภัย หรือสิไปในทางการกระทำความดี เนี่ยขึ้นอยู่กับการจิตเจตนานี่ ถ้าเฮาฮู้แล้วว่า ความคิดนี่แหละ เป็นตัวต้นเหตุ เป็นตัวก่อเหตุ เฮ็ดให้เฮากระทำไปต่างๆ นานาสารพัด ซึ่งสัญญาอารมณ์แห่งความรู้สึก มันมีอยู่แล้วภายในใจเฮาเอง เฮาฮู้อยู่แล้วว่า ถ้าเฮาบ่วางกรรม บ่สิ้นกรรม สิ้นคิด ถ้าเฮาบ่หยุดความคิดนี่ได้ การกระทำในกายและวาจาต้องเป็นไปแน่นอน ถ้าเฮารู้คักดีแล้ว เฮาก็พยายามควบคุมความคิดเจ้าของตั๊ว ถ้าสิพูดถึงเรื่องการทำบุญหรือบาป หรือการกระทำกรรมอันเป็นบุญกุศล การกระทำกรรมอันเป็นบาปอกุศล บ่ได้เลือกสัตว์เดรัจฉานหรือมนุษย์ บ่ได้เลือกเทวดาอินทร์พรหมเด้ บาปเสมอกัน บุญเสมอกัน ถ้าทำบุญและบาปแล้วก็ดี อย่างถ้าเว้าเรื่องอดีตนิทานจั่งซี้ สมัยกาลครั้งหนึ่ง พระนันทะเฮานี่ พระนันทะอันเป็นน้องพระพุทธเจ้า พระโคดมเฮาคักๆ เกิดเป็นเต่าใหญ่ มีในสมัยกาลพระพุทธเจ้าองค์ใดองค์หนึ่ง ต้องการข้ามแม่น้ำ ต้องการข้ามน้ำ แต่ว่าเต่าใหญ่นี่ขอบุญกุศลกับข้าน้อยแหน่ ข้าน้อยเกิดมาเป็นสัตว์เดรัจฉาน เพราะความบ่รู้เท่า เพราะความหลงใหลเมามันในชีวิต แต่ว่านี่ขอเปลี่ยนชีวิตใหม่ได้บ่นี่ ก็คือนิมนต์พระพุทธเจ้าองค์นั้นขึ้นขี่หลัง พาข้ามแม่น้ำ หลังจากนั้นมา 31 กัป พระนันทะบ่เคยตกต่ำเลย จนมาถึงสุดท้าย เกิดเป็นน้องพระพุทธเจ้าเฮานี่แหละ พระนันทะ นั่นแหละ สัตว์เดรัจฉาน ตอนเป็นเต่าแม่นบ่ แต่ว่าการกระทำของเขาอันเกิดจากความคิดของเขาเอง เห็นบ่ ขอบุญกุศล ขอได้ไปเกิดในภพภูมิที่ดี ขอได้พบพระพุทธเจ้าองค์ใดองค์หนึ่งในภายภาคหน้า นั่นสัตว์เดรัจฉานมันก็ยังเปลี่ยนได้ มันทำกรรมดีแม่นบ่ ผลมันก็ต้องรับดี ในชาตินี้ก็เป็นพระนันทะนั่นเองแม่นบ่ จั่งซั้นแล้ว เยอะแยะเด้ นี่เว้าเปรียบเทียบสัตว์เดรัจฉานเลยล่ะ พวกเฮาเป็นคนอยู่นี่ก็คิดเอาเลย ค้างคาว 500 ฟังพระทำวัตรสวดมนต์ยามมื้อแลง ก่อนสิออก ยามมื้อแลงก่อนสิออกไปหากินนั่นแหละ เพิ่นอาจจะทำวัตร 3 โมงครึ่ง 4 โมง ก็แล้วแต่เพิ่น นั่นแหละ มันสิจดจำเอาคำที่เพิ่นสวดอาทิตตปริยายสูตรนี่แหละนะ สวดเอาเกี่ยวกับอายตนะ 12 ซุมื้อซุมื้อมันก็เกิดความจำได้ นี่ค้างคาวเด้นี่ อิกิยะ จำได้ มื้อหนึ่งเกิดความเพลิดเพลินไป ปล่อยจิตเพลินไปนี่ กับเสียงสวดมนต์นั่นเอง แต่แม่นพวกเฮาก็อินไปกับเพลงนี่แหละ เพลงเศร้าก็ไห้ไปนำ เพลงถืกใจทางสนุกสนานก็ยิ้มไปนำ จินตนาการวาดภาพไปนำ แต่ค้างคาวเหล่านั้นก็เพลิดเพลินจินตนาการเหมือนกันนั่นแหละ ปล่อยตีนออกจากฝาผนังถ้ำ ตกลงหัวชนกับพื้นหินนั่นนะ ตายเบิด จิตสุดท้ายของเขาที่เพลินในเสียงสวดมนต์ไปเกิดเป็นเทวดาชั้นดาวดึงส์นะ ไปจั่งซั้นเลย เห็นบ่ มีเดรัจฉานได้เฮ็ด เฮาเป็นคนแท้ๆ สิบ่อายเดรัจฉานบ่ โคสกะเทพบุตรคือไผ หมาคักๆ เด้นั่น หมา โคสกะเทพบุตรนั่น เวลาพระปัจเจกมาบิณฑบาต พอแต่เห็นพระปัจเจกมาปุ๊บ เข้าไปทำความเคารพก่อน เฮ็ดหัวงอกๆ แกว่งหางใส่ดิกๆ แล้วก็แล่นออกหน้า พระมาแล้ว พระมาแล้ว ไปเห่าเฮือนหลังนั้น เฮือนหลังนี้ เห่าขึ้น หอนขึ้น แบบนี่เป็นสัญลักษณ์ว่าพระมาบิณฑบาตแล้ว นั่นแหละ เฮ็ดอยู่จั่งซั้น 3-4 เดือน จนว่าพระปัจเจกว่า ลาละ สิไปจำพรรษาภูเขาคันธมาศ หมาตัวนั้น มันคิดฮอดพระปัจเจก มันก็เกิดนั่นแหละ หัวอกแตกตายด้วยความเคารพนับถือและคิดถึง ก็ไปเกิดในสวรรค์ชั้นดาวดึงส์อีก แล้วก็กลับมาเกิดในชาตินี้อีกเด้ โคสกะ จึงเรียกว่าผู้มีชื่อเสียง โคสกะ ก็ได้มาเจอพระพุทธเจ้าองค์นี้ แล้วก็คิดเอาตั๊ว สามเดรัจฉาน สี่เดรัจฉานแล้วเด้ที่เว้ามานี่ พวกเฮามันบ่แม่นเดรัจฉานเด้ มันก็คิดเอาตั๊ว มีจิตสำนึก สตินั่นแหละ จิตสำนึกเลย เปรียบเทียบความผิดความถูกชอบชั่วดีตั๊ว นั่นแหละ ยังว่าคำว่ากรรมนี่ยุติธรรมที่สุด เพราะมันเกิดจากการกระทำแห่งตน ผู้ใดทำบ่อยๆ ทำมากๆ ซ้ำๆ ซากๆ เกิดกลายเป็นความเคยชิน เป็นอุปนิสัยวาสนา ถ้าทำไปในทางบุญกุศล ก็เป็นอุปนิสัยวาสนาทางบุญ ก็นำตนเองพ้นออกจากทุกข์จากการเวียนว่ายตายเกิดไปได้ ผู้ใดทำในความชั่วช้าเลวทรามในการเบียดเบียน ให้คนอื่นเสียชีวิตและทรัพย์สินเดือดร้อนอยู่เลย ก็นั่นแหละอุปนิสัยวาสนา เข้าไปสู่อบายภูมิ อบายภพ นั่นแหละจั่งว่า คำว่าธรรมะ ธรรมะนี่ บ่ได้แบ่งแยกเดรัจฉานหรือมนุษย์ เสมอกันหมด สามารถทำบุญได้เหมือนกัน ทำบาปได้เหมือนกัน สัตว์ทำบาปก็เป็นบาปคือกันเด้ เว้าเรื่องสัตว์ทำบุญ มันเกิดขึ้นจากตัวใด เกิดขึ้นจากตัวคิดของเฮาเองเด้ นั่นแหละ รับเอาเฉพาะสิ่งที่มันดีเอา ว่าซั่นว่า อย่าไปสนทนากับคนพาลเด้อ ให้คบนักปราชญ์บัณฑิต อย่าไปฟังเสียงอันเกิดจากการนินทาเด้อ เป็นหยังหูพระพุทธเจ้าคือยาว เป็นหยังหูเพิ่นคือขยับปัดได้คือหูช้างหูม้า นั่นแหละ เพราะว่าเพิ่นรับฟังเอาแต่สิ่งดีๆ แนวบ่ดีเพิ่นบ่ไปรับฟังเอา หูเพิ่นก็ยาวๆ แล้วก็สามารถปัดได้คือหูงัวหูควายนี่เด้ สามารถไล่แมลงได้เด้ จั่งซั่นแหล้ว หู เว้าเรื่องหูก็ดี อันนั้นจึงว่ามันสำคัญอยู่เด้ ในการฟัง จั่งว่าเฮาหาฟังเอาเฉพาะสิ่งที่เพิ่นสอนโดยความจริง สอนธรรมะ อันความบ่จริง สอนให้เชื่อฤกษ์งามยามดี สอนให้บูชาและบวงสรวง สะเดาะเคราะห์แก้ หรือดูดงดูดวงต่างๆ แล้วก็ไปพึ่งพาสิ่งศักดิ์สิทธิ์อันอื่น อันบ่แม่นแนวทางการปฏิบัติของมนุษย์นี่ อย่าไปสนใจนะ ไปพึ่งพาสิ่งศักดิ์สิทธิ์ให้พระสะเดาะเคราะห์อันนั้น จั่งสิเซา บ่แม่นนะ ต้องฟังธรรมะประเภทนี้ ประเภทเอาความจริงมาเว้าโลดนะ ประเภทหลอกลวงได้ขายของกัน ประเภทว่าดูดวง สะเดาะเคราะห์ พุทธาภิเษก ประเภทขายของพวกนั้น หรือเฮ็ดเหรียญต่างๆ ขาย รุ่นนั่นรุ่นนี้ รุ่นเหนือดวง รุ่นลาภ รุ่นหยังก็ช่างเถอะ เซา บ่มีสิ่งใดซ่อยเฮาหลุดพ้นจากความทุกข์ได้นะ ตัวเฮาเอง พึ่งตนเอง ตามความเป็นจริง จึงเรียกว่าพึ่งตนและพึ่งธรรม นำตนออกพ้นออกจากทุกข์ได้ บ่มีสิ่งใดดลบันดาล บ่มีจักอย่าง พระพุทธเจ้า ถ้าดลบันดาลได้ พวกเฮาบ่ทุกข์ดอก บ่ทุกข์จักคน บ่มีคนเจ็บ คนปวด คนป่วย บ่มีผู้ใดทุกข์ บ่มีผู้ใดตาย แน่ แต่ว่าเพิ่นก็บ่อาจสามารถหนีธรรมชาติโดยธรรมของเพิ่นเองได้ เพิ่นก็เกิดมาแล้วก็แก่เจ็บตายเหมือนกัน เพิ่นค้นพ้อความจริง เพราะสิ่งนี้มี สิ่งนี้จึงมี นั่น เพราะมีการคิดเลวก็เลยพูดเลวและทำเลว ถ้ามีการคิดดี พูดดี จึงทำดี เพราะว่ามันมีสิ่งนี้ ทั้งดีและเลวนั้น เกิดจากความคิดเห็น เกิดจากการกระทำของตนเอง นั่นแหละ แล้วเพิ่นจึงเห็น สุดท้ายว่าสัตว์ทั้งหลายเกิดมาเท่าใดก็ตายเท่านั้น แล้วเฮาสิหนีพ้นความตายไปแนวใด แล้วเพิ่นก็รู้ สัญญาอารมณ์แห่งความรู้สึก ความทรงจำที่สะสมไว้มาหลายอดีตชาติ นับการบ่ได้ เอ๊ะ เฮ็ดจั่งใดเฮาสิหยุดสัญญาได้ ก็ฮู้ว่า จิตเนี่ย แปลว่าผู้รู้ ผู้รู้กับจิตคือสิ่งเดียวกัน รู้กับรู้ บ่ต่างกันดอก ไผก็ดี มันก็รู้เหมือนกันแหละ แต่ว่ามันควบคุมความคิดของเจ้าของ เอาไปเฮ็ดตามอำเภออารมณ์ใจของของบ่ได้ พุทธเจ้าจึงพยายามควบคุมความคิด บ่ให้มันคิดปรุงแต่งไปในความได้ดีมีเป็นต่างๆ นั่นแหละ มันก็ควบคุมความคิดของเพิ่นเอง เพื่อบ่ให้ปรุงแต่งไป นายช่างผู้สร้างเรือนก็ความคิดของเฮาเอง จักว่าล่ะ เรือนก็คือความรู้สึกในความพอใจหรือบ่พอใจ อันนี้เบิ่ง กูสิบ่ให้มันเกิดความพอใจหรือบ่พอใจ ให้มันอยู่ในสังขารุเปกขา ให้มันอยู่ในอุเบกขา นี่ ก็เลยพยายามควบคุมความคิดเจ้าของนะ เมื่อควบคุมอยู่แล้ว มันก็บ่มีผู้ใดไปสร้างเรือนสร้างบ้าน สร้างเรือนหยัง เรือนกายเจ้าของเองนี่แหละ เรือนเกิด เรือนกายนี่แหละ แล้วจั่งมีวิธีการให้พวกเฮาฝึกเอาในอานาปานสติ คือรู้ลมหายใจเข้าออก คนที่ฝึกรู้ลมหายใจเข้าออกในตนเอง มันก็สิเป็นของมันเอง เฮาก็สิฮู้โดยตัวเฮาเองดอก นี่ก็อาศัยคำแนะนำจากพ่อแม่ครูอาจารย์ จากครู จากอาจารย์ จากสำนัก จากพระไตรปิฎก พวกนี้แหละ พวกเฮาต้องขวนขวายและดิ้นรนทำเอาเองเด้ บุญเฮาก็ทำมาเอง บาปเฮาก็ทำมาเอง บ่มีสิ่งศักดิ์สิทธิ์ บ่มีพระเจ้าสร้างอิหยังเกิดขึ้น นั่นแหละ จั่งว่าโลกนี่ก็กำเนิดขึ้นมาเอง พวกเฮาก็กำเนิดขึ้นมาโดยตัณหาอุปาทานแห่งตนเอง บ่มีผู้ใดสาปแช่ง ถ้าคนมันสาปแช่งกันได้ มันก็ตายเบิดแล้วป่านนี้ ถ้าคนมันอวยพรให้กันร่ำรวยได้ ก็บ่มีผู้ใดทุกข์จักคนอีก เพราะผู้ใดก็ได้พรดีๆ เบิด ผู้ใดก็สาปแช่งเป็นอีก ถ้ามันได้กับการขอนะ โลกนี้บ่มีไผทุกข์เด้ ถ้าคนขอ มันขอเป็นเบิดทุกคน แม้กระทั่งสัตว์เดรัจฉานมันก็ขอเป็น จั่งว่าให้เห็นตามความเป็นจริงแบบนี้ พุทธธรรม พุทธะแปลว่ารู้ ตามความเป็นจริงคือธรรม ให้รู้ความเป็นจริง ทุกสิ่งทุกอย่างเกิดขึ้นจากการกระทำของเรา เฮาสิเกิดต่อไปกับการกระทำของเฮาพาเกิดต่อไป ถ้าเฮาสิหยุดเกิดกับการกระทำของเฮาพาหยุดทำ นั่นแหละ เอาละ พอ